އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ މި ޚާއްޞަ ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކަވަރޭޖްގެ މި ގަޑީގަ އަޅުގަނޑު އަޙްމަދު ރިލްވާން ބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ފައިނަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ އިތުރު މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު މިއަދު ކުޑަ ވަގުތުކޮޅެއް ކުރިން މިވަނީ ފައިނުގެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާ ރައްޔިތުންނާއެކީ ބާއްވާ ބައްދަލުކުރެއްވުން ކުރިއަށް ގެންދަވާފަ. މި ބައްދަލުކުރެއްވުމުގަ އެރަށުގެ ތަރައްޤީއަށް ކުރަން ހުރި މުހިއްމު ކަންކަމާ ގުޅޭ މަޢުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާ ކުރައްވާފަ. އެންމެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ އެމަނިކުފާނުގެ ރިޔާސީ އިންތިޚާބުގަ ވެވަޑައިގެންފަވާ ވަޢުދުފުޅާ އެއްގޮތަށް އެ ރަށުގަ އެއާޕޯޓް ތަރައްޤީ ކޮށްދެއްވާ އެކަން ހަގީގަތަކަށް ހައްދަވާ ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި އަންނަ މަހުގެ ތެރޭގަ އެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކޮށް، ވީހާވެސް އަވަހަކަށް އެ މަޝްރޫޢު ފެށިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާއެކީ ބޭއްވި ބައްދަލުކުރެވުމުގަ ފައިނުގަވެސް ބީއެމްއެލްގެ އޭޓީއެމްއެއް ބެހެއްޓުމަށްޓަކާ އެކަމުގެ އެއްބަސްވުމުގަ ބީއެމްއެލްއާ ކައުންސިލާ ދެމެދު މިވަނީ ސޮއިކޮށްފަ. بسم الله الرحمن الرحيم. الله الذي رفع السماوات بغير عمد ترونها ثم استوى على العرش وسخر الشمس والقمر كل يجري لأجل مسمى يدبر الأمر يفصل الآيات لعلكم بلقاء ربكم توقنون. وهو الذي مد الأرض وجعل فيها رواسي وأنهارا ومن كل الثمرات جعل فيها زوجين اثنين يغشي الليل النهار إن في ذلك لآيات لقوم يتفكرون. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވި ދުޢާ ކުރަނީ މި އުންމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ރަށު ކައުންސިލަރުން، ކުންފުނިތަކުގެ ވެރިން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މިރަށުގެ ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އަލްޙާފިޡް މުޙައްމަދު ޔޫނުސް ބިން އިބްރާހިމް ޒާހިރު. މި ރަސްމިއްޔާތު ހުށަހަޅާ މިދަނީ އަޅުގަނޑު އިބްރާހިމް ފައިސަލް، ފައިނު ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ މިރަށުގަ ސަރުކާރުން އެޅުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އާ އިމާރާތުގެ ބިންގާ އަޅުއްވައިދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން، މިނިސްޓަރ އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރާ ފައިނު ކައުންސިލް އިދާރާ ބިނާކުރުމުގެ އެކަމަށްޓަކާ ބިންގާ އެޅުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. އާދެ، މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފައިނުގަ ބިނާކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށް ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މި މަޝްރޫއަކީ މި ސަރުކާރުން އިއުލާން ކުރައްވާފައިވާ މި ޖާގައިގެ ގޮތުން ދަތި ކައުންސިލްތަކާ އާ އިމާރާތްތައް ބޭނުންވެފައިވާ ކައުންސިލްތައް ބިނާކުރުމަށްޓަކާ އިއުލާން ކުރައްވާފައިވާ 55 ކައުންސިލް އާ އިމާރާތުގެ މަޝްރޫއުގެ ތެރޭގަ ހިމެނިގެން ކުރިއަށް ގެންދެވޭ މަޝްރޫއެއް ކަން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން މި 55 ރަށުގެ މަސައްކަތްވެސް ސަރުކާރުގެ ފަރާތުން ހަވާލު ކުރައްވާފަ މިވަނީ މެލޭޝިއާގެ ކުންފުންޏަކާ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން 10 ވަނަ މަންޒިލަކަށް ފައިނަށް ވަޑައިގެންފައިވާއިރު، ދެން ކުރިއަށް އޮތީ އެންމެ ފަހު ރަށަށް ވަޑައިގަތުން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ދަތުރުފުޅުގެ މައުލޫމާތުތައް ވެސް ހަމަ ކުރިއަށް ހުރި ވަގުތުތަކުގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން، މިވަގުތު އަޅުގަނޑުމެން މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. އެކްޓު ކުރަމުން ގޭމު ކުޅެވޭނެތަ؟ ފަހަރެއްގަ ނުވެދާނެ. އެކަމް ބަލާލަން ވާނެ. މިފަހަރު އެކްޓު ކުރާނީ ކާކު؟ މަސް ބޭނުމާ ކަނޑުމަތީގެ ގޭމް ޝޯތަކަށް އިންތިޒާރު ކުރާ ފަރާތްތަކަށް އުފާވެރި ޚަބަރެއް، ބެހެނޭނެބާ. ރޯދަމަހު ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމް ތަޤްވާ. ރަމްޟާން މަހަކީ އަޅުކަމުގެ މައްސަރަކަށް ވާތީ ދީނީ ކަންކަމަށް އިސްކަން ދޭންވާނެ. މިފަހަރު ޓީވީއެމުން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ޒިދްނީ ޢިލްމަން. އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ އޭއައި ބޭނުންކޮށްގެން މި ޕްރޮގްރާމްގެ ޒަރީއާއިން މި ގެނެސްދެނީ ނަބީ ބޭކަލުންގެ ވާހަކަތައް. ސިޔާސީ މަގާމްތަކުގަ އުޅުއްވާ އެކި ފަރާތްތަކުގެ ވާހަކަތަކާ ސަރުކާރުގެ އިސް ވެރިންގެ ވާހަކަތައް އިވިގެންދާ ޕޮޑްކާސްޓެއް، ކެޗިން އަޕް ވިތް. ބިޑް ސަބްމިޝަން ސެޝަން އޮންނާނީ 30 ޖަނަވަރީ ވާ ބުރާސްފަތި ދުވަހުގެ 2:00ގަ ދިވެހިރާއްޖޭގެ އަޑުގެ ސެނެކޯ މާލަމްގަ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް info@psm.mv އަށް މެއިލް ކުރައްވާ ނުވަތަ 1661އަށް ގުޅުއްވާ. 11 ނޮވެމްބަރު 1994ން ފެށިގެން މެދުކެނޑުމެއް ނެތި. އެ އަޑު އެހެރީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ދުނިޔޭގަ ނެތަސް. އަޅުގަނޑުމެން ރާއްޖޭގެ ފަތުރުވެރިކަން މިދަނީ. ގައުމު ދިފާއުކުރަން ނުކުރި ސިފައިންގެ މީހެއް ދާހިތްލާ ފޯއެއް. އަޅުގަނޑުމެން ލިޔުންތަކުގައިވެސް ކުށްނެތް ދިވެހި ބަސްތަކެއް ހުރެގެން ލިޔެވެމުންދާ ދުވަހެއް. އެކީ ދޮންކޮއްކޮ މި މާލެ ބާ ވެއްޓުނީމަ ދޮންކޮއްކޮ. ފެޝަނޭ ކިޔާފަ ދައްކާ ހުރިހާ އެއްޗެއް ތަޖުރިބާ.